측면이 계속 볼을 티켓하고 있어요. 그러네요. 지금 모로코는 측면끼리 티켓할까? 네. 부칼, 지에시, 하키미, 마즈라위. 하키미가 드로잉. 오히려 모로코가 조금 더 흔들고 있습니다. 자, 하지만 여기서 뺏겼고 이 다음이 여기서 다시 가져가. 동료 맞고 굴절. 헤더로 뒤로 돌려줍니다. 벨기에가 뭔가 조금 어수선합니다. 교체 투입된 이후에. 이번에 그 벨기에가 사실은 뭔가 월드컵에서 큰 일을 하려고 했다면 지난번이어야 되지 않냐라는 말이 있었는데. 자, 더블라이너가 몰고 가요. 직접 갑니다. 자, 두 명의 수비 따돌리면서 지켜내고 하지만 세 명까지는 따돌릴 수 없었습니다. 아마 지금 우리가 속마음 이런 얘기 하잖아요. 자, 보조 일단. 그대로 가네요. 미첼이 가요. 악셀 미첼 살짝 주고